Bye. Hi, my name is Evie. އަޅުގަނޑުގެ ނަމަކީ އައްޔޫބް. Hi, I'm ކަމަނާ. ރޯދަމަސް. ރޯދަމަސް. މި އަންނަނީ ރަމަޟާން މަސް. ރޯދަމަސް. ލުކާ ހުރޭ. އީވީއަށް ހީވަނީ ކުއްޖެއް އާސްކޮށްފަ ދެއްވަނީ. ރޯދަ ހިފާނީ ހެނދުނު 3 ޖަހާއިރަށް އިރަށް ހޭލަން ޖެހެނީ. ކާން ޖެހެނީ މަޣްރިބް، ދެން މަޣްރިބަށް ވާއިރަށް ނުކާނެ. މަޣްރިބް ވީމަ ކާނީ. އައްދުން. ރޭގަނޑު ވަންދެން ނުކައި ހުންނާނެ. ރޯދަ ހިފާނީ. Having fun. ދާނީ، ދެން ހަވީރު ގަޑީގަ ދާނީ ޕާކަށް. I just play out there. ވަރަށް ހޭއަރަން، ނަމާދު ކުރަން. ކާއެއްޗެއް. ހާރަކީ، ހީވަނީ، I think it is apple. ހާރު ކެއުމަކީ ދަންވަރު 3 ޖަހާ ހާރު ކާނީ. ނައިސް ކާނީ. ކަދުރު. ޗޮކްލެޓް ކޭކް. ޕާން ކާނީ ވަރަށް ގިނައިން. ރޮށި ކާނީ. މަސް ލަޑު. މަސް މި ރޮށިއަކަށް. ހުރިހާ ކުދިން ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. Happy Ramadan.